ఇప్పుడు మీ నేమ్తో రింగ్ టోన్ క్రియేట్ చేయొచ్చు ఫ్రీగా. అది ఎలానో చెప్తాను. ముందుగా రీల్ని సేవ్ చేసి పెట్టుకోండి, మీకు ఎప్పుడన్నా యూజ్ అవ్వచ్చు. మీ మొబైల్లో గూగుల్ ఓపెన్ చేసి FDMR అని సెర్చ్ చేయండి. ఫస్ట్ వచ్చే వెబ్సైట్ ఓపెన్ చేసి ఇక్కడ మేక్ ఏ రింగ్ టోన్ యువర్ నేమ్ అనే ఆప్షన్ ఉంటుంది. దానిపై క్లిక్ చేసి సెర్చ్ బార్లో మీ నేమ్ టైప్ చేయండి. సెర్చ్ చేస్తే మీ నేమ్తో రింగ్ టోన్ క్రియేట్ అయిపోతాయి. ఇందులో మీకు ఇష్టం వచ్చిన రింగ్ టోన్ ప్లే చేసి డౌన్లోడ్ చేసుకోవచ్చు. ఇలాంటి క్రేజీ ట్రిక్స్ కోసం మన పేజీని లైక్ చేసి ఫాలో చేసుకోండి.